మొదలైంది ఒక యుద్ధం. యుద్ధం గెలవడానికి సైనికులంతా సిద్ధం. సొంత అన్నయ్య కన్నా ఎక్కువగా చూసుకుంది కదరా. అమ్మ అమ్మ ప్రతి జన్మంటూ నువ్వమ్మ తీరని రుణమా దేవుడి వరమా. నీ కూతురు నీకు ప్రాణాలతో కావాలంటే నువ్వు నాకు ఒక పని చేసి పెట్టాలి. ఇలా దేశం కోసం సంపాదించిన వారిలో నేను కూడా ఒకని. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.